నా చిన్నప్పుడు మా అమ్మ ఏదైనా కూర చేసిందంటే కూర తెపాల మీద దానికి సెట్ అయ్యే ప్లేటు తప్ప నుంచి మిగతా గిన్నెలు ప్లేట్లన్నీ తీసుకొచ్చి ఆ కూర గిన్నె మీద పెట్టేదనమాట. నేను చాలా కోప్పడేదాన్ని, ఎందుకు ఇలా చేస్తావు అని చెప్పి. ఈరోజైతే మా ఇంట్లో చిక్కుడుగాయ ఫ్రై అయితే చేస్తున్నాను. ఉడకబెట్టిన చిక్కుడుగాయలను వడగట్టడానికి ఈ చిన్ని చిల్లులు గిన్నెలు అయితే తీసుకొని పక్కన పెట్టుకున్నాను. ఇక బాగా ఉడికిన ఈ చిక్కుడుగాయ గిన్నెను మసిగుడ్డతో పట్టుకొని ఈ చిల్లుల గిన్నె మీద అయితే వేసానన్నమాట. ఇది ఎంత వేడి ఉన్నా కానీ నా చెయ్యి అయితే అస్సలు కాలటం లేదు. అందుకే ఆ మసిగుడ్డ తీసి పక్కన పెట్టి చేత్తోనే పట్టుకున్నాను. ఇక ఈ చిక్కుడుగాయలను తాలింపు పెట్టడానికి తాలింపు అయితే రెడీ చేసుకున్నాను పక్కన. మా చిన్నప్పుడు మా ఇంట్లో ఈ చిక్కుడుగాయ కూర వండిందంటే మా అమ్మ ఇవి సగం ఉడకక ముందే విత్తనాలన్నీ తినేసేసేదాన్ని, పైన తొక్కులు మాత్రమే మా అమ్మ తాలింపు పెట్టేది.